제20대 국회의원 선거 하루를 앞둔 12일, 대전지역 여야는 일제히 투표 호소문을 발표하고 지지를 호소했습니다. 새누리당 대전시당은 호소문을 통해 대전과 충청의 이익과 발전을 위해 새누리당의 지지를 호소했습니다. 이에 더불어민주당 대전시당은 잃어버린 8년 새누리당 정권 심판을 위해 이길 수 있는 강한 야당인 더민주 후보에게 표를 몰아달라고 당부했습니다. 국민의당 대전시당도 적대적 공생관계로 지내온 기존 양당 체제의 틀을 깨고 대전에서부터 3당 체제를 구축해달라며 지지를 호소했습니다.